తాకట్లో ఉన్న మీ బంగారాన్ని విడిపించి ఆ రోజు ఆన్లైన్ రేటుకి కొంటాం. శర్మ గోల్డ్ కంపెనీ. తైవాన్ దక్షిణ ప్రాంతంలో మంగళవారం తెల్లవారుజామున భారీ భూకంపం సంభవించింది. యూజింగ్ జిల్లాలో రాత్రి పలుమార్లు భూమి కంపించింది. రిక్టర్ స్కేలుపై 6.4 తీవ్రతతో భూకంపం సంభవించిందని అధికారులు తెలిపారు. భూకంప తీవ్రతకు భయాందోళన చెందిన ప్రజలు ఇళ్ల నుంచి బయటకు పరుగులు తీశారు. ఈ ఘటనకు సంబంధించిన వీడియోలు ప్రస్తుతం సోషల్ మీడియాలో వైరల్ అవుతున్నాయి. ఇక భూకంపం కారణంగా దక్షిణ తైవాన్లో 27 మంది గాయపడ్డారు. చియాయు కౌంటీలోని టాపు టౌన్షిప్ లో భూకంప కేంద్రం గుర్తించారు. ఇది 9.4 కిలోమీటర్ల లోతులో ఉన్నట్లు నిపుణులు వెల్లడించారు. నాన్స్కే జిల్లాలో ఓ ఇల్లు కూలిపోగా ఆ ఇంట్లో చిక్కుకున్న ఓ చిన్నారి సహా 3 వ్యక్తులను రెస్క్యూ సిబ్బంది కాపాడారు. దక్షిణ తైవాన్ మాత్రమే కాకుండా భూకంప ప్రభావం రాజధాని తైపీ వరకు కూడా కనిపించింది. రాజధానిలోని కొన్ని భవనాలు కంపించాయి. అమెరికా జియోలాజికల్ సర్వే ప్రకారం ఈ భూకంప తీవ్రత రిక్టర్ స్కేలుపై 6.0 నమోదైంది. తైవాన్ ప్రభుత్వం భూకంప బాధితుల రక్షణ కోసం రెస్క్యూ చర్యలను వేగవంతం చేసింది. కూలిన ఇళ్ల వద్ద సహాయక చర్యలు చేపడుతూ ప్రాణ నష్టం నివారించేందుకు చర్యలు తీసుకుంటోంది. భూకంపాలకు ఎక్కువగా గురయ్యే తైవాన్లో ఇటీవలి కాలంలో ఇది మరో పెద్ద భూకంపం అని చెప్పుకోవాలి. భవిష్యత్తులో ఇలాంటి ప్రకృతి వైపరీత్యాలను ఎదుర్కొనేందుకు ప్రభుత్వం మరింత సమర్థవంతమైన చర్యలు తీసుకోవాల్సిన అవసరం ఉందని అభిప్రాయపడుతున్నారు. తైవాన్ అనేది పసిఫిక్ రింగ్ ఆఫ్ ఫైర్ ప్రాంతంలో ఉంది. ఈ ప్రాంతం టెక్టోనిక్ ప్లేట్ సరిహద్దులకు దగ్గరగా ఉండడంతో తరచుగా భూకంపాలు సంభవిస్తాయి. గతంలో కూడా తైవాన్లో పలు భారీ భూకంపాలు సంభవించాయి. 1999 సెప్టెంబర్ 21న సంభవించిన 7.7 తీవ్రతతో భూకంపం ప్రపంచవ్యాప్తంగా పెద్ద ప్రకంపనలు సృష్టించింది. ఈ భూకంపంలో దాదాపు 2400 మంది మరణించారు, వేలాదిగా గాయపడ్డారు. 2016లో కూడా మరో భారీ భూకంపం సంభవించి 100 మందికి పైగా మరణించారు.